লইতাম। হকল মানষে আমারে চিনইন। আমার নাম বগই। বিশাল কারবারি। আমার অইলো বিশাল কারবার। ও বগই ভাই, ও বগই ভাই। ওই কিতা বে? বাড়িত নি বা? বাড়িত থাকতাম না তে কিতা, মানষর বাড়ি কিতা আমি ফেস লাগানিত থাকতাম নি? আপনে ঠেলা মারি কথা কান কইলা রে বা ভাই। তোর তো বেটা ফাত্রামি মাত আবো গেল না, বুঝছত নি? যেটার লাগি আইছলাম, কাইল আমার চাচা আইবো তুমার দাওয়াত। মনে কয় তুমি তো আর আমারে দাওয়াত আর দিতায় নায়। আর বেটা, সময় কিতা গেছে গি নি? আমার তো মনে অয় এলা মনে অয় ইলা আশা আইতো না। বগই মিয়ার বিশাল কারবার। তুমার ভাবির শরীর খারাপ, না চাও খাইলায় এনে। না রে বা, দেওয়া লাগতো নায়। বালা থাকতেও খুব মানষরে খাবাইছো। আও বগই ভাই, যাইগি দুইজন একলগে। ওই আয় বেটা যাই। নাই। ঘরো গেলে বেটিয়েও গালিয়া। আমি বগই। বগই না বিশাল কারবার। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। বগই চাচা নি রে বা? তোর ফাত্রামি মাত আবো গেল না নি? কিতা খবর? চিনলে না নি আমি কে? ও দেখ মরে, ও দেখ আমি কে। দেখছি তুমারে, দেখছি তুমারে। মনে করে আইজ মনে করে বেটিয়ে লাগাই দিছে না তুমারে। হ্যাঁ? তুমরার কারণে সমাজ নষ্ট। তুমরা কয়টা ইলা সমাজ নষ্ট কররায়। হ্যাঁ, তুমরা জানো না, এমনে আইছে না, আসা, আসা। আর কেমনে আমি কাটি সময়, আমার কিতা মান সম্মান নাই নি? আমি বগই, আমার বিশাল কারবার। তুমার মন খারাপ রে বা দেখা যার। হরিয়া হর, যা হরিয়া। যাই আর গিয়া। তুমরার কারণে সমাজ নষ্ট বে। তুমরা নষ্ট করলে সমাজ। আর বাদে হুনি বগই বলে সমাজ নষ্ট করিলা। আতম সুদম সব। দেখি যাই, কুনু খবর খবর আছে নি? দেখি যাই, বগই মিয়ার বিশাল কারবার। বগই যাবা যায়, হারিয়া যায়। আমি বগই, আমার বিশাল কারবার। দেশো বেলা নয়। আর ওই ইয়ার্কি মাররা। আমার একটা মান সম্মান আছে না নি? ওর এলাকায় চিনে না পারে। কোনো বই। বগই মিয়ার বিশাল কারবার। ওই তো, মনো গান আইছে। মনের দুঃখ মনে রইল রে, মনের আশা পূরণ হইল না। মনের দুঃখ মনে রইল রে, ফুরাইল না কুনো হালায়। মনের দুঃখ মনে রইল রে বন্ধু, মনের দুঃখ মনে রইল রে। আচ্ছা, বগই মিয়ার বিশাল কারবার। বগই মিয়ারে সবে চিনইন। এখানে নেতা থাকি লইয়া সারায়। সব নেতাগুলো আমারে চিনইন। বগই মিয়া। বগই, আমার বিশাল কারবার। চিনইন না আমারে। সবে চিনইন এলাকা। কিতা বে? গরম নি বে? ও যে রইদ খাইয়া আইছি। এক গিলাস পানি তো বার করিয়া দিতে পারো। দেখো সেইটা কি গরম। আওতা খোলা যন্ত্রণা। মানষে আমারে ঠাই দিরা না। ও ভাই, ও ভাই, আটিলে মানষে আমারে কততা কয়। দেখো চাই, আমার তো একটা মান সম্মান আছে না নি? কিতার, কোন দিন কিতা অইতো আশা। কিতা দিবে? তুলা যদি আমি উড়িয়া যাইগি, তে তাই যাইগি ও বাড়ি ফাঁকানি। আই, হয় তাই মাডার নায় আমি মাডার। দেশ থাকতো ওই ভাই। আমার কিতা মান সম্মান নাই নি? আমার লাগি ইয়ার্কি করতা। আমার কাছে সময় যার গিয়া, তারা কোন দিন আমার সময়, আমারে দিত? হ্যাঁ? খেলা মারানির ঘর। আমি বহই। আমার বিশাল গর্ব। কে ফোন দিল? হ্যালো। ওয়ালাইকুম সালাম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতু। ও। আচ্ছা। ও। দিতায় তো আশা, দিতায় বালা কথা। দুই একটা দিলে অইতো নায়। বকই মিয়ার বিশাল কারবার। ও এলাকায় চিনইন। এই, ইরা দুই একটা লইয়া আইও না, আনলে বাঘর লাখান লইয়া আইও। বুঝছো নি? এই, আচ্ছা, তে রাখো, আমার সময় কম, আমি যাইতাম আরক বার। আমার নাম বকই, আমার বিশাল কারবার। আতুম তুতুম করো। ইটা মানতাম না। বকই মিয়ার বিশাল কারবার। চিনইন না আমারে আবো। আমি, আমার নাম হুনলে বাঘে মহিষে এক গাছে পানি খায়। বকই চাচা নি রো, বালা আছো নি তুমি? ও হো। তুমারে তো দেখা যায় না। বাক্কা কদিন দেখলাম, বালা আছো নি তুমি? আম কাটলর দিন গেল গি, বকই মিয়ার বিশাল কারবার, বুঝছো নি? এখন আবার কুনু আশা উশা পাইলাম না, কিচ্ছু না। চিনইন না আমারে, অল এলাকায় আমারে চিনইন। ও, সব বালা, বাড়ির সব বালা আছইন, মোটামুটি বালা আছইন। দূর খালর খাল, কই এখান আর হুনস নি আর এখান। কিতা কইলে? হুনছি না। জুরে কও। হরিণ তাই খালর খাল, কই এখান আর হুনে আর এখান, হুনস নাকি? যা, হরিয়া, যা, হরিয়া, যা। তোর লগে আমার দরকার নাই। আমি সব হুনছি রে বকই হালা, সব হুনছি, কিন্তু আমি তুরা আঙ্গুল দিলাম, বুঝছত নি? একটু আঙ্গুল দিলাম। পাগল মন মহান রে, মন কেন এত কথা বলে? পাগল মন মহান রে। খবর বন্ধু, বালা আছো নি তুমি? অয়, বালা আছি। যে অইছে গিয়া, যে আশা প্রতাপটা দেখি, ঠিক আছে? প্রতাপটা, ঠিক আছে? আমরা যুগ বেশি বাড়ি গেছে, ঠিক আছে? জি। এখানে গরিব গুড়া দিতে পারে না, ঠিক আছে? এটা আমরা বন্ধ করতে হইব। অয়, এটা বন্ধ করা আমরা লাগবে। বইয়া, সমাজে বইয়া, ময় মুরব্বি লইয়া, এটা বন্ধ করতে হইব। বন্ধ করা লাগবে। ঠিক আছে? এখন শিক্ষিত বানি গেছো, নানি? আশা দেওয়া নেওয়া বুলে চলে না। আশা প্রথা বন্ধ করুন, হ্যাঁ? হেই, মা বাপে আশা খাইছইন। আর তুমরা বুলে কও আশা এখন বন্ধ। ই যুগ বুলে আর নাই। হে, বইতাম আছলাম অউ দোকানো অখানো। চেংড়ি ফুয়াইন্তর যন্ত্রণায় আর ইনো বইতাম নায়। যাইয়ার গিয়া। আমি বকই, আমার বিশাল কারবার। জানো না, ফাতলামি করইন ফুয়াই, চেংড়ি ফুয়াই। তারা বুলে কইন আশা দেওয়া নেওয়া বুলে এখন অয় না, চলে না। বেশি শিক্ষিত অই গেছো নি? মা বাপ আছলা কিলা, আর এখন অইছে কিলা? মাই গো। ওটা বকইরে চিনো নি, বকইর বিশাল কারবার। ইটা চাইলে ফাড়ি লাইমু দুই লাখ ফুয়া ধরলে। আর তুমরা ইংলিশ পারো নি, what is your name? ইটা আমি পারি, my name is Bakoi মিয়া। ইটা আমি পারি। পাগলামি দেখাও না। ও বাবাই, ও দুইটা পয়েন্টে মাতিয়া যাইরা। ও। যে আশাটা দেওয়া ভুল। ওটা তারা উঠাইছে। ও দুইও ফুয়ার বাড়ি কানো বা? ও তো আমরার এলাকা। আমরার এলাকাত আচানক রুম উঠিছে তো বেজাগাত উঠি গেছে। আচানকা বর্তমানে ইতার শিক্ষা নাই তো, ইতা দীক্ষা। শিক্ষার বদলা ইতা দীক্ষার অর্জন করছইন। বাপ দাদা 14 সিঁড়িয়ে রে ভাই, আচা দিলা। আমরাও খাইলাম, আমরার ফুয়া ফুড়িন্তেও খাইলা, বাকি আলা সবে খাইলা। এবলাকুর ফুয়াইন বার অইছইন বিলে, কিতা অইছে বিলে, আচা না, আচা না। তে কিতা করতা? মিছা মাতিতায় নি? দিমু আচা দেখি। আমার ফুড়ির বাড়ি দিমু রে বেটা আচা। 100টা কাঠল দিমু, 200টা আনারস দিমু, আর 300টা নাইকল দিমু রে বেটা। আমার ফুড়ির বাড়ি। তোমরা মনো রাখিও, আমার নাম ফয়জুল। চিনিয়া রাখিও। আমারে চিনিয়া রাখিও, আমি আচা দিমু দিমু। মনো রাখিও। সালাম আলাইকুম। ওয়ালাইকুম সালাম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। চাচা, ভালা আছইন নি? ও বালা বেটা, তুই বড় বালা মানষর ফুয়া বেটা, তুই কার ফুয়া রে? আমি তো রশিদর ফুয়া। তুই তো বেটা বালা, কোন জাগা থাকি আইছস বেটা? চাচা, কলেজ থাকি আইয়ার। চাচা, একটা কথা কইতাম আছলাম আপনারে। আচ্ছা, ক বেটা, মন খুলিয়া ক। আপনারে সব সময় দেখা যায় খালি রাগো রাগো, বিষয় কিতা? রাগ দেখতাম না নি তে, সময় যার গিয়া, আবো আচার কুনু খবর নাই। আবো আচা কিচ্ছু নাই। আমারে খুলিয়া কইবা নি? আমার কিতা মান সম্মান নাই নি? হ্যাঁ? খুলিয়া কইবা নি আমারে? সব সময় দেখা যায় মন খারাপ আপনার। ও তো আচা আর না। আর অনো দুইটা ফুয়া, তোর লগর মনে হয়, তার লগে পড়ইন মনে হয় এক লগে। ওতা গপ কররা, আচা বতা বুলে দেওয়া আর নেওয়া ইতা নিষেধ। ওতা বুলে তুলবার কাম, ইতা বুলে বন্ধ করা উচিত। অখন বুলে আচা দেওয়া নেওয়া ইতা না। তোর মা বাপে আচা খাইয়া গেছইন, আর তুই কিতা আচা খাইয়া যাইতে না নি বে? আমারে দেখায় বুলে, আমারে ল দেখায়, আমারে কয় বুলে, আমারে বুঝায়। চাচা, ই যুগ নু গেছে গি? ই যুগ গেছে গি আচার। যা হরিয়া তুই থাকি। আচ্ছা, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। চেংড়া ভাই, তারা বুলে বেশ বুঝি নাই। ওই, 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 তোমরা বেশ বুঝি নাও নি বে। আমি বুঝি বেশ। 2 মণ চাউল বলে লাগাইছি তো। 2 দিন আগে দুনিয়া দিছি। আর বকই, তুমি যেলা আছলায় অলাউ রইছো। হ্যালো, বন্ধু নি? ও, তিমুকে দাইও, তে তোমার টেকাগুন নিবায় গিয়া। কিতা বন্ধু, কিতা খবর? না, বালা, তোমার ওই কালকে কইছিলা যে টেকার কথা, ঠিক আছে নি? অয়, অয়। তা আমি টেকা লইয়া আমি আইছি, ঠিক আছে নি? এখন টেকা তোমার দিতাম পারমু আমি, টেকা ন ধরো, টাইম মতো টেকা দিও, বুঝছো নি? পাইবা টাইম মতো, সমস্যা নাই। টাইম মতো দিও। কিন্তু ঠিক মতো টেকাটা দিলেই হবে, বুঝছো? আমি যেলা শরম জ্বালা পাই না, ঠিক আছে নি? ও, শরম পাইতা না, ঠিক মতো পাইবা টেকা। তাহলে আমি শরম পাই না, তাহলে ঠিক মতো টেকাটা আমার পৌঁছাইও, বুঝছো নি? আচ্ছা, শরম পাইতা না। মোশাররফ করিমের মতো হাজারো ভাই বাবা তাদের চোখের জল দিয়ে বোন বা মেয়ের মুখ বড় রাখতে চায়। কখনো ভেবে দেখেছেন তার পিছনের গল্প? আর কত বিবেককে লজ্জিত করব আমরা? সময় বদলাচ্ছে, মানসিকতা বদলায়। সম্মানিত দর্শক মণ্ডলী, সিলেটি জুবের ইউটিউব চ্যানেলে আমি জুবের আহমদ এই যে নাটকের অভিনয়টা করেছি, কারণ আচা নিয়ে, কারণ আচা নেওয়ার জন্য শ্বশুর বাড়ি অনেক চাপ দেয়, কারণ শ্বশুর বাড়ি আচারটা দিতেছে কিভাবে, কি কষ্ট করে মানুষের কাছ থেকে, বন্ধুর কাছ থেকে ঋণ করে টাকা দিয়ে সেই আচা দিচ্ছে। কারণ বন্ধুরা, আমরা এইসব থেকে বিরত থাকি, এইসব থেকে দূরে থাকি, বকই মিয়ার মতন লোকদের কাছ থেকে আমরা দূরে থাকি, এদের বিরুদ্ধে আমরা রুখে দাঁড়াই। সম্মানিত দর্শক মণ্ডলী, যদি ভালো ভালো ভিডিও, ভালো ভালো কমেডি নাটক, ভালো ভালো গান যদি দেখতে চান, তাহলে এক্ষুনি ঢুকে পড়ুন সিলেটি জুবের ইউটিউব চ্যানেলে। ভালো থাকুন, সুস্থ থাকুন। ধন্যবাদ সবাইকে। আসসালামু আলাইকুম। ভোট মারলে।